아니 요즘 기침 가래 달고 사는 사람 많음. 약은 그때뿐이고 재채기 한 번에 다시 도돌이표임. 이때 무, 꿀 이 조합이 최강임. 무는 기관지 진정에 좋고 꿀은 면역력 올려주는 성분 가득임. 방법: 무채 썰고 껍질째 써야 비타민C 그대로 살아있음. 여기에 꿀 푹 부어서 냉장고에 일주일 숙성시키면 끝임. 시간 지나면 무에서 즙 나옴. 그거 한 티스푼씩 하루 3번 먹으면 됨. 가래 묽어지고 기침 확 줄어듦. 1살 미만 아기는 금지. 그 외엔 다 괜찮음. 시중약보다 나을 수도 있음. 약보다 달달한 처방. 이건 진짜 먹을수록 살짝 중독됨.